엄마, 아빠, 또 어릴 품성 헐렁하고 못생긴 검정고무신 지금 다시 생각해보면 부르지 못할 이야기 중자운전이 검정고무신 이제는 지나버린 똑같은 이야기 아, 제발 너무 많아 사랑도 해줘 원망도 해치마 원망도 해치마 이거 뭐야? 지난 시절 다 시민은 오지 않아도 오케이 지난 시절 다 시민은 오지 않아도 모두가 아름답고 정겨운 이야기 아, 아닌가 보다 정가우 훗! 정가우 훗! 자, 이제 간다 이제 될 것 같아